హలో ఎవ్రీవన్, వెల్కమ్ టు వీనస్ కిచెన్. ఈరోజు వీడియోలో మిగిలిన ఇడ్లీలతోటి పిల్లలే కాకుండా పెద్దలు కూడా ఇష్టపడే విధంగా స్నాక్స్ని ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాం. సాధారణంగా టిఫిన్స్ కోసం చేసిన ఇడ్లీలు ఎప్పుడైనా మిగిలినట్లయితే చల్లారిన ఇడ్లీలు తినడానికి చాలామంది ఇష్టపడరు. అటువంటప్పుడు ఇలా స్నాక్ని ప్రిపేర్ చేసుకోవచ్చు. ఈ స్నాక్ని ప్రిపేర్ చేసుకోవడానికి ముందుగా మసాలా పౌడర్ని ప్రిపేర్ చేసుకోవాలి. అందుకోసం ఒక బౌల్లోకి 1 టీ స్పూన్ వరకు కారం, పావు టీ స్పూన్ వరకు మిరియాల పొడి, పావు టీ స్పూన్ చాట్ మసాలా, అలాగే కొద్దిగా సాల్ట్ని వేసుకోవాలి. ఇడ్లీలో కొద్దిగా సాల్ట్ ఉంటుంది కాబట్టి కొంచెం వేసుకుంటే సరిపోతుంది. ఇప్పుడు వీటన్నిటిని బాగా కలిసేటట్లు కలుపుకోవాలి. ఇంగ్రీడియంట్స్ని వీటినే ఉపయోగించాలని లేదు, మీ టేస్ట్కి తగ్గట్టు జీలకర్ర పొడి కానీ లేదా గరం మసాలాను కానీ వేసుకుని ప్రిపేర్ చేసుకోవచ్చు. ఇలా రెడీ చేసుకుని ఈ పొడిని పక్కన పెట్టుకుని ముందుగా ఇడ్లీలను ఫింగర్స్ లాగా కట్ చేసుకోవాలి. మరీ పెద్దగా కట్ చేస్తే ఇవి ఫ్రై అవ్వడానికి ఎక్కువ టైం పడుతుంది, కనుక ఇలా మీడియంగా కట్ చేసుకుంటే సరిపోతుంది. ఇదే విధంగా మొత్తం అన్ని ఇడ్లీలను ఫింగర్స్ లాగా కట్ చేసుకోవాలి. ఇప్పుడు స్టవ్ మీద డీప్ ఫ్రైకి సరిపడా ఆయిల్ని వేడి చేసుకుని ఆయిల్ బాగా హీట్ అయిన తర్వాత ఫింగర్స్ని వేసుకుని ఫ్రై చేసుకోవాలి. వీటిని ఫ్రై చేసుకునేటప్పుడు లో ఫ్లేమ్లో కాకుండా మీడియం టు హై ఫ్లేమ్ అడ్జస్ట్ చేసుకుంటూ ఫ్రై చేసుకుంటే ఇవి త్వరగా ఫ్రై అవుతాయి. ఈ ఇడ్లీ ఫ్రైస్ని మెత్తగా కావాలనుకుంటే లైట్ గోల్డెన్ కలర్ వచ్చిన తర్వాత ఆయిల్లోంచి బయటకు తీసుకోవాలి. అదే క్రిస్పీగా కావాలనుకుంటే మంచి గోల్డెన్ కలర్ వచ్చిన తర్వాత ఆయిల్లోంచి బయటకు తీసుకున్నట్లయితే క్రిస్పీగా ఉంటాయి. ఇదే విధంగా మిగిలిన వాటిని కూడా ఫ్రై చేసుకుని ఒక బౌల్లోకి తీసుకోవాలి. ఇలా ప్రిపేర్ చేసుకున్న ఈ ఫ్రైస్ని ఇదే విధంగా తినేయచ్చు, లేదా మీ టేస్ట్కి తగ్గట్టు ప్రిపేర్ చేసుకున్న మసాలా పౌడర్ని యాడ్ చేసుకుని టాస్ చేసుకుని కూడా తీసుకోవచ్చు. ఇలా ప్రిపేర్ చేసుకున్న ఈ స్నాక్స్ని ఇలా మసాలా పౌడర్తో తీసుకోవచ్చు. పిల్లలకైతే టమాటా కెచప్తో ఇచ్చినట్లయితే ఇష్టంగా తింటారు. ఎప్పుడైనా ఇడ్లీలు మిగిలినట్లయితే ఈ రెసిపీని ట్రై చేయండి. పిల్లలే కాదు పెద్దలు కూడా చాలా ఇష్టంగా తింటారు. ఈ వీడియో కనుక నచ్చినట్లయితే వీడియోని లైక్ చేసి ఇలాంటి మరిన్ని రెసిపీస్ కోసం ఛానల్ని సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ ఐకాన్ని కూడా యాక్టివేట్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.